ފުނާ. އަތްފުނާ. އައްސަލާމު ޢަލައިކުމް. މުސްތަޤްބަލްގަ އިންސާނުންގެ ދިރިއުޅުން ފަސޭހަކުރުމަށް އުފައްދާ ޓެކްނޮލޮޖީތަކުގެ މައުލޫމާތު ގެނެސްދޭ އަތްފުނާގެ މި ޕްރޮގްރާމްގަވެސް މި ބަލާލަނީ ޝައުގުވެރި ޓެކްނޮލޮޖީއަކަށް. އަތްފުނާ މި ސިލްސިލާ މި ޚާއްޞަކުރަނީ ކުރިމަގުގަ އިންސާނުންގެ ބޭނުންތަކަށް ޚާއްޞަކޮށް އުފައްދާ އެކި އުފެއްދުންތަކަށް. އިންސާނުންގެ ހަށިގަނޑުގެ އެކި ބޭނުންތަކުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރަނީ ސިކުނޑި. ސިކުނޑިއަކީ ހަށިގަނޑުގެ އެހެން ގުނަވަންތަކާ ހަރަކާތްތައް އަދި ކަންކަން ނިންމުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ގުނަވަން. މި ގުނަވަން ކުޑަކުޑަ ޗިޕެއްގެ އެހީގަ ސްކްރީނަކާ ގުޅާލާ، ހަމައެކަނި ވިސްނާ ވިސްނުމުން އެ ސްކްރީންގަވާ ކަންތައްތައް ކޮންޓްރޯލް ކުރުމުގެ ޤާބިލްކަން ހޯދިދާނެ ކަމަށް ތިޔަގެ ތެރެއިން ޤަބޫލުކުރަނީ ކިތައް އެހުންތެރިންބާ؟ މި ހަފްތާގެ އަތްފުނާ މި ޕްރޮގްރާމްގަ މި ބަލާލަނީ ބިލިއަނަރ އިލޯން މަސްކްގެ ނިއުރަލިންކް ކުންފުނިން އުފައްދާ ބްރެއިން ކޮމްޕިއުޓަރ އިންޓަފޭސް މައިކްރޯ ޗިޕަށް. ނިއުރަލިންކަކީ ނިއުރޯ ޓެކްނޮލޮޖީ އުފެއްދުމަށް ޚާއްޞަކޮށް އިލޯން މަސްކް އުފައްދާފާ ކުންފުންޏެއް. މި ކުންފުނިން މިހާތަނަށް ކުރަމުންދިޔަ މަސައްކަތްތަކުގެ ތެރެއިން އެންމެ ގިނަ މީހުންގެ ޝައުގުވެރިކަން ދަމާގެންފަވަނީ މި ދެންނެވި ބްރެއިން ކޮމްޕިއުޓަރ އިންޓަފޭސް ނުވަތަ އެމީހެއްގެ ސިކުނޑިން ވިސްނާ ވިސްނުންތަކުގެ ބޭނުންކޮށްގެން ސްކްރީން ކޮންޓްރޯލްކޮށް ކަންތައްތައް ކުރުމަށް އެހީތެރިވެދޭ ޓެކްނޮލޮޖީއަށް. 2016 ވަނަ އަހަރު ލޯންޗް ކުރެވުނު މި މަސައްކަތަކީ ޕެރަޕަލްޖިއާ ފަދަ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އެހީތެރިވުމަށާ، ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އަދި މިނޫންވެސް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އަމާޒުކޮށް އުފައްދާ އުފެއްދުމެއް. ނިއުރަލިންކަކީ ކޮބާ؟ ނިއުރަލިންކަކީ ޚާއްޞަކޮށް ސިކުނޑިންނާ ކޮމްޕިއުޓަރުތައް ގުޅުވާލަދިނުމަށް ޚާއްޞަ އުފެއްދުން ތަރައްގީކުރުމަށް އުފައްދާފާ ކުންފުންޏެއް. ހެޑްފޯންސް އަދި ސިކުނޑީގަ އިމްޕްލާންޓް ކުރާ އާލާތްތަކުގެ އެހީގަ ސިކުނޑީގަ ހިނގާ ހަރަކާތްތައް ކޯޑުކޮށް، ޑީކޯޑް ކުރުމުގެ ޤާބިލްކަން މި ޗިޕް އަދި އުފެއްދުންތަކަށް ލިބިގެންވޭ. މީގެ ތެރޭގަ ސިކުނޑިން ވިސްނާ ކަމެއް ސްކްރީންގަ ހިނގަމުންދާ ގޮތަށް އަދި ސްކްރީން މެދުވެރިކޮށް އެހެން ޑިވައިސްއެއް ކޮންޓްރޯލް ކުރުމުގެ ޤާބިލްކަން ލިބިދޭ ގޮތަށް މި ޓެކްނޮލޮޖީ މަސައްކަތްކުރޭ. އެއީ ކަރަންޓް ސިގްނަލެއް މެދުވެރިކޮށް ހިނގާ ހަރަކާތެއް. ނިއުރަލިންކުން މިހާރު މިކަމަށް އުފައްދާފަވަނީ ދަ ލިންކް ކިޔާ ރުފިޔާއެއްވަރުގެ ޗިޕެއް. މި ޗިޕަކީ އޮޕަރޭޝަން ކުރުމަށްފަހު ސިކުނޑީގަ ބޮލުގެ ނާށިގަނޑުގެ ދަށުގަ އިންދާ އެއްޗެއް. މި ޗިޕްގަ ސިކުނޑީގެ އެކި ސަރަހައްދުތަކަށް ފެތުރިގެންދާ ރޮދިތަކެއް ފަދަ ބައިތަކެއް ގުޅުވާލެވިފަވޭ. މި ރޮދިތައް ނާރުތައް ފަދައިން ސިކުނޑީގެ އެތެރޭގަ ފެތުރޭ. މިތަނުން ކޮންމެ ރޮއްޖެއްގެ ކޮޅުގަވަނީ ސެންސަރުތަކެއް. މި ސެންސަރުތަކުގެ އެހީގަ ސިކުނޑީގެ ތެރޭގަ ހިނގާ އިލެކްޓްރިކް ސިގްނަލްތައް ރެކޯޑް ކުރުމުގެ ޤާބިލްކަން ލިބިގެންދޭ. މިގޮތަށް ޗިޕްގެ ރޮދިތައް ސިކުނޑީގެ ބައިތަކުގެ ތެރެއިން ހަރަކާތާ އެކި ކަންކަން ކޮންޓްރޯލްކުރާ ބައިތަކަށް ފޯރާނެހެން ފަރުމާކުރެވިފަވޭ. އެގޮތުން ހަރަކާތްކުރުމާ ގުޅޭ ބަޔަށް މި ރޮދިފަށުގެ ކޮޅުގަވާ ސެންސަރު ބޭނުންކޮށްގެން ހަރަކާތްކުރުމުގެ ޤާބިލްކަން ހޯދޭތޯ މަސައްކަތްކުރުމަށް ހަމަޖެހިފަވޭ. މި ޓެކްނޮލޮޖީގެ ސަބަބުން ހިނގުން ފަދަ ހަރަކާތްތައް ކުރުމަށް ހުރަސްއެޅޭ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އުއްމީދު އާވެގެންދޭ. ދަ ލިންކް ޗިޕްގަވާ ނާރުތައް ނުވަތަ ހިމަހިމަ ރޮދިތަކަކީ އިންސާނެއްގެ އަތުން ގެންގުޅެ، އިންސާނެއްގެ ސިކުނޑީގަ އިންދާވަރަށްވުރެ ކުޑަކުޑަ އެއްޗެއް. އެހެންކަމުން ސިކުނޑީގަ މި ޗިޕް އިންދުމަށް ބޭނުންކުރަނީ ނިއުރޯ ސަރޖިކަލް ރޮބޮޓެއް. މި ރޮބޮޓަކީ މި ޕްރޮސީޖަރ ހެދުމަށް މުޅިން އޮޓޮމޭޓް ކޮށްފަވާ ޤާބިލް ރޮބޮޓެއްކަމަށް ނިއުރަލިންކުން ހާމަކުރޭ. ނިއުރަލިންކުން ދަނީ މި ޗިޕް ބޭނުންކޮށްގެން ކޮމްޕިއުޓަރ ނުވަތަ ފޯނުގެ ކީބޯޑް އަދި މައުސް ކޮންޓްރޯލް ކުރެވޭނެ އެޕެއް ތަރައްގީކުރުމުގެ މަސައްކަތްވެސް ކުރަމުން. ސޮފްޓްވެއާ އުފެއްދުމަށް މަޝްހޫރު ކުންފުނި އޭއީ ސްޓޫޑިއޯގެ ޗީފް ބްރެއިން ކޮމްޕިއުޓަރ އިންޓަފޭސް ސައިންޓިސްޓް ސަމްނާ ނޯމަން ހާމަކުރާ ގޮތުގަ، ނިއުރަލިންކުން މިހާރު ބާޒާރަށް ނެރުމަށް ތައްޔާރުކުރަމުންދާ އުފެއްދުމަކީ، މިހާތަނަށް ކޮށްފަވާ ދިރާސާތަކުގެ އަލީގަ މީހުންނަށް ބޭނުންކުރެވޭނެ ކޮމާޝަލް އުފެއްދުމެއް އުފެއްދުމަށް ކުރަމުންދާ މުހިއްމު މަސައްކަތެއް. މި މަސައްކަތަށް އެތައް އަހަރުތަކެއްގެ ދިރާސާ ކޮށްފަވާއިރު، މި ދިރާސާތަކުންވެސް މިކަން ކުރެވިދާނެ ކަމަށް ދައްކާ. އެހެން ނަމަވެސް، މި އުފެއްދުން އަގުހެޔޮ ފަސޭހަ އުފެއްދުމަކަށް ހެދުމަކީ ގޮންޖެހުމަކަށް ވާނެ ކަމަށް ނޯމަން ބުނޭ. ނިއުރަލިންކްގެ މި އުފެއްދުން މަސައްކަތްކުރަނީ އިލެކްޓްރޯ ފިޒިއޮލޮޖީއާ އެއްގޮތަށް. އެއީ އިންސާނުންގެ ނަރވަސް ސިސްޓަމް ނުވަތަ ނާރުތަކުގެ ނިޒާމުން އުފައްދާ ކެމިކަލް ކަރަންޓް ސިގްނަލްތައް ދައުރުކުރާ ދޭތެރެތައް ނުވަތަ ގެޕްތައް ކަމަށްވާ ސައިނެޕްސެސްތަކުގެ ތެރޭގަ ނިއުރޯންސްގެ މުއާމަލާތްތައް ކުރިއަށްދާއިރު އުފައްދާ ސްޕާކް ނުވަތަ ސިގްނަލް ބޭނުންކޮށްގެން. ސިކުނޑީގެ މަސައްކަތްތައް ދެނެގަނެވެނީ އިލެކްޓްރޯޑްސް ނުވަތަ ސެންސަރުތައް ބޭނުންކޮށްގެން. މި ސެންސަރުތަކުން ކުރިން ދެންނެވި ސްޕާކް ނުވަތަ ސިގްނަލްތައް އުފައްދަމުން ދާއިރު އެއީ ކިތައް ވޯލްޓްތޯ އަންދާޒާ ކުރޭ. އަދި އެކި ފަހަރު އަންނަ ބަދަލުތައް ދެނެގަނޭ. އަހަރެމެންގެ ސިކުނޑިން އެފަދަ ސްޕާކް ނުވަތަ ކަރަންޓު އުފައްދަނީ ހަމައެކަނި ހަށިގަނޑުގެ ހަރަކާތް އަންނަ މަސައްކަތެއް ކުރުމަކުން ނޫން. ވިސްނާ ވިސްނުމުން ވެސް އެފަދަ ބަދަލުތައް ސިކުނޑީގެ ތެރޭގަ ހިނގާ. ކުރުގޮތަކަށް ދަންނަވަނީނަމަ، ސިކުނޑީގެ ހަރަކާތްތައް މި ޗިޕް ބޭނުންކޮށްގެން އަމަލުތަކަށް ބަދަލުކޮށްދޭ. ޑަބްލިން ޔުނިވަރސިޓީގެ ދިރާސާވެރިއެއްކަމަށްވާ ސޮނާލް ބާބަވަލް ވިދާޅުވާ ގޮތުން، ސިކުނޑީގެ ސިގްނަލްތަކަށް ލޯ ހުޅުވުން، ލެއްޕުން، މީހާ ހަމަޖެހިފަ ހުންނަ ވަގުތު އަދި ހާސްވެފަ ހުންނަ ވަގުތު ހާއްސަ ހަރަކާތްތަކެއް އާދޭ. އެހެންކަމުން ލޭގެ ޕްރެޝަރ ބަދަލުވުމުން ވެސް މި ސިގްނަލްތަކަށް ބަދަލު އާދޭ. ބާބަވަލްއަކީ އަލްގޮރިދަމް ނުވަތަ ކޯޑިން ބޭނުންކޮށްގެން މިފަދަ އިމްޕްލާންޓް ޑިވައިސްތައް ކޮމްޕިއުޓަރާ ގުޅާލަދިނުމަށް މަސައްކަތްކުރާ ފަރާތެއް. ބާބަވަލް ބުނާގޮތުން މި އާލާތްތައް ބޭނުންކޮށްގެން އެއްކުރަނީ ވަރަށް ބައިވަރު ޑާޓާ ނުވަތަ މައުލޫމާތު. އަލްގޮރިދަމްއާ އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުންކޮށްގެން ސިކުނޑިން ފޮނުވާ ސިގްނަލްތައް ކޮމްޕިއުޓަރުން ދެނެގަންނަ އިރުޝާދުތަކަށް ހަދާދޭ. މި އުފެއްދުމުގެ ދިގު މުއްދަތުގެ އަމާޒާ ބެހޭގޮތުން އީލޮން މަސްކް ބުނެފަވަނީ. I really think that artificial general intelligence or digital superintelligence is likely to arrive before we have really advanced neural links. At least that's what the trend is right now. އަހަރެން ގަބޫލުކުރާ ގޮތުގަ އާޓިފިޝަލް އިންޓެލިޖެންސް އަދި ޑިޖިޓަލް ސުޕަ އިންޓެލިޖެންސް ނިއުރަލިންކް އެޑްވާންސް ކުރުމުގެ ކުރިން ކުރިއަރައިގެން ދާނެ. އެހެންވީމަ، އަހަރެންގެ މަގްސަދަކީ މި ހުރިހާ އެއްޗެއް އެކުގަ މަސައްކަތްކުރާނެ ނިޒާމެއް ހޯދުން. އެއާއެކު އަހަރެމެންގެ ސިކުނޑީގެ މަސައްކަތްތައް ޑިޖިޓަލް ކޮށްލެވޭނެ. މިހާރު ފޯނާ ނުލާ މީހުންނަށް ދިރިއުޅެން ދަތިވޭ. މިހާރުވެސް ފޯނާ ނުލާ އުޅެންވީމަ ހަށިގަނޑުގެ ބައެއް މަދުވާހެން ބައެއް މީހުންނަށް ހީވޭ. މި ޗިޕް މެދުވެރިކޮށް ސިކުނޑީގެ ބައެއް ފޯނު ކަހަލަ ސިސްޓަމަކަށް ޓްރާންސްފާ ކޮށްލެވޭނެ. މި އުފެއްދުން ނިއުރަލިންކުން އުފައްދާފަވަނީ ތަފާތު ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އަމާޒުކޮށް. އެގޮތުން މަސްނޫއީ އަދި އެހެނިހެން ހަށިގަނޑުގެ ބައިތައް ހުންނަ މީހުންނަށް އެ ބައެއް ކޮންޓްރޯލް ކުރުމުގެ ޤާބިލްކަން މި ޗިޕް މެދުވެރިކޮށް ހޯދައިދިނުމަށް މަސައްކަތް ކުރެވޭނެ. މީގެ އިތުރުން ނުކުޅެދުންތެރިކަން ހުންނަ މީހުން، ވާގި ނެތިފަވާ މީހުންނަށް ކޮންމެސްވަރަކަށް ހެލިފެލިވެ އުޅެވޭ މިންވަރަށް އެހީތެރިކަން މި ޗިޕް މެދުވެރިކޮށް ހޯދައިދެވޭނެ ކަމަށް ނިއުރަލިންކުން ދެކޭ. މި ޗިޕް މެދުވެރިކޮށް ވާހަކަ ނުދެއްކޭ މީހުންނަށް ވަރޗުއަލް މައުސް އަދި ކީބޯޑް ބޭނުންކޮށްގެން އެހެން މީހުންނާ މުއާމަލާތްކުރުމުގެ ޤާބިލްކަން ހޯދައިދިނުމަށް މަސައްކަތް ކުރާނެ. މިސާލަކަށް، އަތް އަދި ފައި ހަރަކާތް ނުކުރެވޭ މީހަކަށް މޮބައިލް ޑިވައިސްއެއް ބޭނުންކޮށްގެން އެމީހެއްގެ ސިކުނޑީގެ ވިސްނުންތަކުން ދޭ ސިގްނަލްގެ އެހީގަ ލިޔުން ނުވަތަ ގޭމް ކުޅުން ފަދަ ކަމެއް ކުރުމުގެ ޤާބިލްކަން މި ޗިޕް މެދުވެރިކޮށް ހޯދައިދޭ. ދަ ލިންކް ޗިޕަކީ ނިއުރޮލޮޖިކަލް މައްސަލަތަކަށްވެސް ހައްލު ގެނެސްދޭނެ އުފެއްދުމެއް ކަމަށް ބެލެވޭ. އެގޮތުން އެޕިލެޕްސީ، ބައިޕޯލަރ ޑިސޯޑަރ، އޮބްސެސިވް ކޮމްޕަލްސިވް ޑިސޯޑަރ، އަލްޒައިމާސް އަދި ޕާކިންސަންސް ޑިޒީޒް ފަދަ ބަލިތަކަށް މި ޗިޕްގެ އެހީތެރިކަމާއެކު ލުޔެއް ލިބިގެންދާނެ ކަމަށް ބެލެވޭ. ހަމައެއާއެކު ނަފްސާނީ ސިއްހަތުގެ ދުޅަހެޔޮކަން ވަޒަންކުރުމަށްވެސް މި ޓެކްނޮލޮޖީގެ އެހީތެރިކަން ހޯދުމަށް ހަމަޖެހިފަވޭ. ސިކުނޑީގެ ބައިތަކުގެ ތެރެއިން ވަރުބަލިވުން، އެންޒައިޓީ އަދި ޑިޕްރެޝަން ދިމާވާ ސަރަހައްދުތަކަށް އިލެކްޓްރިކް ސިގްނަލް ފޯރުކޮށްދީގެން ފަރުވާ ކުރެވިދާނެ ކަމަށް މި ޓެކްނޮލޮޖީގެ ދިރާސާތަކުން ދައްކާ. މީގެ ސަބަބުން އެތައް ބައެއްގެ ފަރުވާޔަކަށް އުއްމީދު ގެނެސްދޭ އެއްޗެއްގެ ގޮތުގަ ނިއުރަލިންކްގެ މި ޗިޕް ވަނީ ވެގެން ގޮސްފަ. ބައްޔެއް ނެތްކަމަށް ވިޔަސް ނުވަތަ ސިކުނޑީގެ މައްސަލައެއް ނެތަސް މި އުފެއްދުމަކީ އިންސާނާގެ އެކި ހަރަކާތްތަކާ ފަންކްޝަންތަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ އެއްޗެއްގެ ގޮތުގަ ވަނީ ބެލެވިފަ. އެގޮތުން ފޯކަސް ނުވަތަ ސަމާލުކަން ދޭ މިންވަރު އިތުރުކޮށްދިނުމާއެކު، ރިއަލް ޓައިމްގަ ފީޑްބެކް ލިބޭނެ ނިޒާމެއް މި ޗިޕުން ޤާއިމުކޮށްދޭ. އީލޮން މަސްކް ބުނާ ގޮތުންނަމަ، މި ޗިޕަކީ ސިކުނޑީގަ އިމްޕްލާންޓް ކުރާ ފިޓްބިޓެއް. ނަމަވެސް މީގެ ހިމެނެނީ ސްމާޓް ވޮޗަކަށްވުރެ ފުޅާ ދާއިރާއެއްގަ މުޅި އިންސާނާގެ ހުރިހާ ހަރަކާތެއް މޮނިޓަ ކުރާ ޓެކްނޮލޮޖީއެއް. ސިކުނޑީގަ 80 ބިލިއަނަށްވުރެ ގިނަ ނިއުރޯން ހުންނައިރު، އޭގެ ތެރޭގަ 1000އަށްވުރެ ގިނަ ސައިނެޕްސްތައް ހުރޭ. މިތަނުން ކޮންމެ ދޭތެރެއެއްގަ ހިނގާ ސްޕާކް ނުވަތަ ސިގްނަލަކީ މައުލޫމާތު. އެ މައުލޫމާތު ކޮމްޕިއުޓަރަކަށް ފޯރުކޮށްދިނުމުން އެއީ ކިހާ ވަރެއްގެ ފައިލެއް ނުވަތަ މައުލޫމާތުތަކަކަށް ވާނެކަން އަދި ފުރިހަމަޔަށް އަންދާޒާވެސް ނުކުރެވޭ. މިހާރު މި ޓެކްނޮލޮޖީއަށް ވަނީ 10,000 ކަނެކްޝަން އޭގެ ތެރެއިން ދެނެގަނެވިފަ. މީ ބޮޑު ކުރިއެރުމެއް. މިފަދަ އިންގިލާބީ އުފެއްދުމެއް ވުޖޫދުކޮށްފަވާއިރު، ނިއުރަލިންކުން ވަނީ 2023 ވަނަ އަހަރުގެ މޭ މަހުގެ 25 ވަނަ ދުވަހު މި އުފެއްދުމަށް އެމެރިކާގެ ފުޑް އެންޑް ޑްރަގް އެޑްމިނިސްޓްރޭޝަން ނުވަތަ އެފްޑީއޭއިން އިންސާނުންގެ ސިކުނޑީގަ މި ޗިޕް ޓެސްޓް ކުރުމުގެ ހުއްދަ ދިންކަން އިއުލާނުކޮށްފަ. އެއާއެކު ނިއުރަލިންކުން މި އުފެއްދުން އިންސާނެއްގެ ގައިގަ ޓެސްޓް ކުރުމުގެ މަސައްކަތް ފެށި. ނިއުރަލިންކްގެ ދަ ލިންކް ޗިޕް އެންމެ ފުރަތަމަ އިންދާފަވަނީ ނޯލަން އަރބަކް ކިޔާ 29 އަހަރުގެ މީހެއްގެ ބޮލުގަ. އޭނާ މި ސަރޖަރީ ހަދާފަވަނީ 2026 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 28 ވަނަ ދުވަހު. އޭގެ ކުރިން މި ލިންކް ވަނީ މީދާ، ރާމާމަކުނު، ކަނބަޅި އަދި އޫރުގަ ޓެސްޓުކޮށްފަ. ނޯލަންގެ ސިކުނޑީގަ މި ޗިޕް އިމްޕްލާންޓް ކޮށްފަވާއިރު، މި ޗިޕްއާ ގުޅިފަވާ 64 ރޮދިތަކެއް ކަހަލަ ވަޔަރު ވަނީ ސިކުނޑީގެ އެކި ހިސާބުތަކަށް ފަތުރާލާފަ. އެއީ ކޮންމެ ރޮއްޖެއްގެ ފުންމިން 2 މިލިމީޓަރު ހުންނަ ވަރަށް. ނޯލަންގެ ސިކުނޑީގަ މި ޗިޕް ބޭނުންކޮށްފަވަނީ ޚާއްޞަކޮށް މޯޓަރ ކޯޓެކްސް ރީޖަންގަ ނުވަތަ ސިކުނޑިން ހަށިގަނޑުގެ ހަރަކާތްތަކަށް ބާރު ފޯރުވާ ހިސާބުގަ. އިލަން މަސްކްގެ ކުންފުނިން މި ޗިޕް ލިބުނު އެންމެ ފުރަތަމަ މީހާގެ ވީޑިއޯއެއް އާއްމުކޮށްފަވާއިރު، ސިކުނޑީގެ ސިގްނަލްތައް ބޭނުންކޮށްގެން އެހެން މީހެކޭ އެއްގޮތަށް ސްކްރީންގަ ރާޒުވާ ކުޅޭ މަންޒަރު މި ވީޑިއޯއިން ފެނިގެންދޭ. ސްކްރީންގަ އަޑުއިވޭ މިއުޒިކް ވެސް ނޯލަން ކޮންޓްރޯލް ކުރަނީ ވިސްނުމުން. އެހެނީ، ދަ ލިންކްގެ ސިގްނަލްތައް ކޮމްޕިއުޓަރ ލެންގުއޭޖް ނުވަތަ ކޯޑިން ބޭނުންކޮށްގެން އެކްޝަން ނުވަތަ އަމަލުތަކަކަށް ކޮމްޕިއުޓަރ މެދުވެރިކޮށް ތަރުޖަމާކޮށްގެން. ނޯލަންއަކީ ދެފައި އަދި ދެއަތުގެ ހަރަކާތް ކުރުމުން މަޙްރޫމްވެފަވާ މީހެއްކަމުން، ކުރިން މިފަދަ ސްކްރީނަކާ ކުޅެން ޖެހެނީ އަނގައިން ފަންސުރެއް ކަހަލަ އެއްޗެއް ހިފައިގެން ސްކްރީންގަ ޓަޗްކޮށްގެން. ނަމަވެސް، މި ޗިޕް ބޮލުގަ ހަރުކުރުމާއެކު، ޗިޕްގަވާ ބްލޫޓޫތް ސިގްނަލް މެދުވެރިކޮށް، ކުރިން ނުކުރެވޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ސްކްރީންގެ އެހީގަ ނޯލަންއަށް ކުރެވޭ. ސިކުނޑީގެ ސިގްނަލް ބޭނުންކޮށްގެން ސްކްރީން ކޮންޓްރޯލް ކުރުމުގެ ޤާބިލްކަން މީގެ އެތައް އަހަރެއް ކުރިން ހޯދިފަވީ ނަމަވެސް، ވަޔަލެސްކޮށް މިކަން ކުރުން ތައާރަފް މިކުރެވުނީ ނިއުރަލިންކްގެ މަސައްކަތުން. މި ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް އަލީ. އަތްފުނާ. އަތްފުނާ. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.